이 나라에서는 18세 미만에 결혼할 경우 부모의 동의가 필요하다. この国では18歳未満で結婚する場合、親の同意が必要だ。この国では18歳未満で結婚する場合、親の同意が必要だ。이 나라에 왔을 때는 말도 통하지 않고 아는 사람도 없어서 매우 불안한 기분이었다. この国に来た頃は言葉も通じず知人もいなくて、とても心細い気持ちになったものだ。この国に来た頃は言葉も通じず知人もいなくて、とても心細い気持ちになったものだ。이 나라 남측에는 완만한 구릉지대가 펼쳐져 있다. この国の南側には、なだらかな丘陵地帯が広がっている。この国の南側には、なだらかな丘陵地帯が広がっている。이 나라는 옛날부터 무역에 의해서 이익을 얻고 있다. この国は昔から貿易によって潤ってきた。この国は昔から貿易によって潤ってきた。이 나라는 세계에서도 유수의 밀 생산국이다. この国は世界でも有数の小麦生産国だ。この国は世界でも有数の小麦生産国だ。이 극장은 2,000명 관객을 수용할 수 있습니다. この劇場は2000人の観客を収容することができます。この劇場は2000人の観客を収容することができます。이 기계를 잘 다루기에는 상당한 기술이 필요하다. この機械を使いこなすにはかなりの技術が必要だ。この機械を使いこなすにはかなりの技術が必要だ。이 기술 내용이 적절하다고 말할 수 있는 증거가 있는 것인가? この記述内容が正しいと言えるだけの裏付けがあるのだろうか。この記述内容が正しいと言えるだけの裏付けがあるのだろうか。이 기업에서는 기혼자는 해외 부임을 거부할 수 있다. この企業では、既婚者は海外への赴任を拒否できる。この企業では、既婚者は海外への赴任を拒否できる。이 기업은 매출 일부를 마을에 기부함으로써 마을 사람들에게 이익을 환원하고 있다. この企業は、売上の一部を町に寄付することで、町の人々に利益を還元している。この企業は、売上の一部を町に寄付することで、町の人々に利益を還元している。이 기획의 성공은 오노 씨의 활약에 힘입은 바가 크다. この企画の成功は大野さんの働きに負うところが大きい。
この企画の成功は大野さんの働きに負うところが大きい。이 단체는 유학생 지원을 목적으로 작년 8월에 발족하였다. この団体は留学生支援を目的に昨年8月に発足した。この団体は留学生支援を目的に昨年8月に発足した。이 단체는 국제교류에 기여하는 것을 목적으로 지난해에 출범하였다. この団体は国際交流に寄与することを目的として昨年発足した。この団体は国際交流に寄与することを目的として昨年発足した。